హాయ్ అండి, వెల్కమ్ టు కేఎల్ఆర్ రెయిన్బో ఛానల్. అందరూ ఎలా ఉన్నారు? ఈరోజు మీకు దగ్గు జలుబు రాకుండా ఇంట్లోనే మనం ఒక పొడి తయారు చేసుకునేది చూపిస్తానండి. ఇది చాలా బాగా ఉపయోగపడుతుంది. దగ్గు మందులు కానీ జలుబు మందులు కానీ వేసుకోకుండా తగ్గిపోతుంది. దీన్ని కరక్కాయ అంటారు. కరక్కాయ తీసుకుని ఇది ఇట్లా పగలగొట్టాలి. పగలగొట్టిన తర్వాత దీనిపైన ఉన్న బెరడు ఉంది కదండి, అది తీసుకుని లోపల ఉన్న గింజ పడేసేయాలి. ఇది వాడకూడదు అన్నమాట. ఈ గింజలు పడేసేయాలి. పైన ఉన్న బెరడు తీసుకుని ఒక 4-5 కాయలు తీసుకున్న తర్వాత ఇలా బెరడు ఈ కరక్కాయలన్నీ కొట్టుకొని పెట్టుకోవాలండి. బెరడు అంతా తీసుకుని పక్కకు పెట్టుకోవాలి. ఒక 5-6 తీసుకోవాలి. ఒక 5-6 అంగుళాలు దాల్చిన చెక్క, ఒక 20 లవంగాలు, ఒక పెద్ద టేబుల్ స్పూన్ మిరియాలు తీసుకోవాలండి. ఈ 4 సరిపోతాయి. ఇవన్నీ మిక్సీలో వేసి మెత్తగా పొడి చేసి పెట్టుకోవాలండి. కొద్దిగా వేడి చేసుకోవచ్చు, లేకపోయినా పర్వాలేదు. ఇట్లా మెత్తగా పొడి చేసి పెట్టుకుని మనము ఒక గాజు సీసాలో స్టోర్ చేసి పెట్టుకుంటే మనకి సంవత్సరమైనా పాడవదండి. కాకపోతే మీకు జలుబు చేసినప్పుడు ఒక 2 రోజులే వేసుకోవాలండి. ఎక్కువ వేసుకుంటే వేడి చేస్తుంది. అందుకని మీరు ఏం చేయాలంటే కొంచెం ఒక పావు స్పూన్ తీసుకుని తేనెలో కలుపుకొని 3 పూటలు వేసుకుంటే సరిపోతుంది. ఎక్కువగా జలుబు ఉంటే దగ్గుంటే 2 డేస్ వేసుకుంటే సరిపోతుందండి. అట్లా కలుపుకొని మీరు వాడి చూడండి. దగ్గు జలుబు ఈజీగా తగ్గిపోతుంది. మీకు ముక్కు కారేది కూడా వెంటనే మనకి 1 డేలోనే మీకు ఎఫెక్ట్ కనపడుతుందండి. హెల్త్కి కూడా సైడ్ ఎఫెక్ట్స్ ఏమి ఉండవు. హెల్త్కి కూడా మంచిది. మరీ దగ్గు ఎక్కువ ఉంటే కరక్కాయ విడిగా కూడా మనం నోట్లో పెట్టుకొని చప్పలిస్తే నైట్ టైం పెట్టుకుంటే పొడి దగ్గు కూడా తగ్గిపోతుంది. ఇలా మీరు గాజు సీసాలో స్టోర్ చేసి పెట్టుకోవాలి. అంతేనండి. ఇది వాడి చూడండి, తప్పకుండా పనిచేస్తుంది.